ފޮއްދޫ ކައުންސިލް ފުޓްސަލް ޗެލެންޖުގަ ކުޑަކަންމަތީގެ ދެ ޓީމުވެސް މޮޅުވެއްޖެ. ކުޑަކަންމަތީ ސްޕޯޓްސް ފުރަތަމަ މެޗު ކާމިޔާބުކުރީ ވެލިދޫ ސްޕޯޓްސް ކްލަބާ ވާދަކޮށް 7-3ކުން. މެޗު ކުޑަކަންމަތީ ސްޕޯޓްސުން ކާމިޔާބުކުރީ ވެލިދޫ ޓީމުން ފުރަތަމަ ދެ ލަނޑު ޖަހާ ކުރިހޯދާފަވަނިކޮށް. މެޗުގަ ކުޑަކަންމަތީ ސްޕޯޓްސްގެ މުޙައްމަދު މަމްދޫހު ތިން ގޯލް ޖެހި. ދެން އެ ޓީމްގެ ލަނޑުތައް ޖަހާދިނީ އަޙްމަދު އަޝްފާޤް، އަޙްމަދު ހަމީމް. އަނެއް ލަނޑަކީ ވެލިދޫ ކުޅުންތެރިން އަތުން ބައިކޮޅަށް ވަން ލަނޑެއް. ވެލިދޫ ޓީމްގެ ތިން ލަނޑު ޖެހީ އަޙްމަދު އިޔާހު އަލީއާ ޢަބްދުﷲ އިބްރާހިމް. ޢަބްދުﷲ އިބްރާހިމް ދެ ލަނޑު ޖެހި. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ތިން ލަނޑު ޖެހި މަމްދޫހު. ވެލިދޫ ވަނީ ފުރަތަމަ މެޗުގަ ކުޑަކަންމަތީ ޔުނައިޓެޑާ ވާދަކޮށް އެއްވަރުވެފަ. ކުޑަކަންމަތީ ޔުނައިޓެޑް ވަނީ ދެވަނަ މެޗުގަ ފޮއްދޫ ސިއްހީ މަރުކަޒުގެ ޓީމް 9-2ކުން ބަލިކޮށްފަ. މެޗުގަ ކުޑަކަންމަތީ ޔުނައިޓެޑަށް ކުޅެމުން އަންނަ އަޙްމަދު މާއިސް ރަޝީދު ފަސް ގޯލް ޖެހި. އަދި މުޙައްމަދު ޝިފާން ދެ ގޯލް ޖެހި. އަނެއް ދެ ގޯލް ޖެހީ މުޙައްމަދު މައުމޫނާ މުޙައްމަދު އައްލާމް. ސިއްހީ މަރުކަޒު ޓީމްގެ ދެ ލަނޑު ޖެހީ އަސްޢަދު ޢަބްދުﷲ ވައްހާބާ ޙަސަން ފާތިޙު. މެޗުގެ މޮޅު ކުޅުންތެރިޔަކީ ފަސް ލަނޑު ޖެހި މާއިޝް. މުބާރާތުގަ ފަސް ޓީމް ވާދަކުރޭ.